إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، أيها الإخوة، السلام عليكم ورحمة الله وبركاته. އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ދުވަސްތައް އެއްދުވަހަށްފަހު އަނެއް ދުވަހެއް އަޅުގަނޑުމެންނާ ވަކިވަމުން އެބަދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަރަކާތްތެރި މައްސަރު އަޅުގަނޑުމެންނަށް ދެއްވާފަ މިވަނީ ގިނަގުނަ ސަވާބާ ދަރުމަ ހޯދުމަށްޓަކާ. އަދި އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުން އިޞްލާޙު ކުރުމަށްޓަކާ، އަމިއްލަ ނަފްސާ ދޭތެރޭގަ ވިސްނާ ފިކުރުކޮށް، ހެދިފާވާ ގޯސްތައް ރަނގަޅު ކުރުމަށްޓަކާ. އެހެންކަމުން މި ފުރުޞަތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފުމަށްޓަކާ އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭނެ. އާދެ، އަޅުގަނޑުމެން އިންސާނުން ދުނިޔޭގަ ލައްވާފާވާ ބޭނުމަކީ ކޮބައިތޯ؟ އެ ބޭނުން އެނގިގެން ނޫނީ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ޙަޔާތް ފުރިހަމަ ގޮތުގަ މި ބިންމަތީގަ ހޭދައެއް ނުކުރެވޭނެ. އެކަން އަންގަވާ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފާވޭ، وما خلقت الجن والإنس إلا ليعبدون. ތިމަން އިލާހު ޖިންނީންނާ އިންސީން ނުހައްދަވަމޭ، ތިމަން އިލާހަށް އަޅުކަން ކުރުމަށްޓަކާ މެނުވީ. އެހެންވީމަ، އަޅުގަނޑުމެން މި ބިންމަތީގަ އުޅޭ އިރު، އެންމެ ފުރަތަމަވެސް ދަނެގަންނަން ޖެހޭ އެއްކަމަކީ، އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުންކަން. އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް، ހުރިހާ އުޅުމާ ގުޅުމެއް، އަޅުގަނޑުމެންގެ ހުރިހާ ސުލޫކެއް، އަޅުގަނޑުމެން ބިނާ ކުރަން ޖެހޭނީ، ﷲ އާ ﷲގެ ރަސޫލާ އަންގަވާފާވާ ގޮތުގެ މަތީންކަން. އެހެންކަމުން މި ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާން ބާވާލައްވާ އަޅުގަނޑުމެން އުޅެންވީ ގޮތް ދެއްކެވުމުން، އެގޮތް ބަލައިގަންނަން ޖެހޭ. ހަމަ އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފާވޭ، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. ﷲ އީ ދިރުމާ މަރުވުން ލެއްވި އިލާހެއް. ކީއްކުރަންތޯ؟ ليبلوكم أيكم أحسن عملا. ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ރަނގަޅު ޢަމަލު ކުރަނީ ކާކުތޯ ބެލެވުމަށްޓަކާ. އެހެންވެ މި ބިންމަތީގަ އަޅުގަނޑުމެން އުޅެމުންދާއިރު، އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތުގަ، އެ އިލާހު ރުއްސަވާ ގޮތުގަ އެންމެ ހެޔޮ ޢަމަލު ކުރުމަށް ގަދައަޅާ މަސައްކަތް ކުރުން. އާދެ، ޝައްކެއްވެސް ނެތް، އަޅުގަނޑުމެން ދެންމެ ދެންނެވި ގޮތަށް، އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކި މަޤްޞަދެއްގަ މި ބިންމަތީގަ ލައްވާފާވާ ބައެއް. އެހެންނަމަވެސް، ހަނދާން ކުރަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް އެބައޮތް. އެނގިވަޑައިގަންނަވާނެ، އަޅުގަނޑުމެންގެ މަންމަޔާ ބައްޕަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމާ ޙައްވާ ޢަލައިހިއްސަލާމް ހެއްދެވުމަށްފަހު، އެ ދެ ކަނބަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވީ ކޮންތާކުތޯ؟ ސުވަރުގޭގަ. މަތިވެރިވެގެންވާ ސުވަރުގޭގަ. ނިޢުމަތުގެ ގޯތީގަ. އެހެންނަމަވެސް، އެ ނިޢުމަތުގެ ގޯތިން އަޅުގަނޑުމެންގެ ބައްޕަޔާ މަންމަ ބޭރު ކުރުމަށްޓަކާ ކާކުތޯ މަސައްކަތްކުރީ؟ އަޅުގަނޑުމެންގެ ޢަދާވާތްތެރިޔާ، ޝައިޠާނާ. އެހެންވީމަ، އަބަދުވެސް އަޅުގަނޑުމެން އެކަން ހަނދާން ބަހައްޓަން ޖެހޭނެ. إن الشيطان لكم عدو فاتخذوه عدوا. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައި. ހަމަ ކަށަވަރުން ޝައިޠާނާޔަކީ ތިޔަބައިމީހުންގެ ޢަދުއްވެކޭ، ޢަދާވާތްތެރިއެކޭ. ތިޔަބައިމީހުން ވެސް ޝައިޠާނާ ޢަދާވާތްތެރިއެއްގެ ގޮތުގަ ބަލައިގަންނާށޭ. އޭނަ ހެއްލި ނުގަންނާށޭ. ހަމަ އެހެންމެ ޝައިޠާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ވަޢުދުވެފަވޭ ކޮންކަމަކަށްތޯ؟ އަޅުގަނޑުމެން މަގުފުރެއްދުމަށް. لأزينن لهم في الأرض. ތިމަންނަ ބިންމަތީގަ އިނބަ އިލާހުގެ އަޅުންނަށް ކަންތައްތައް ޒީނަތްތެރިކޮށް ދައްކާ ހުށީމޭ. މަގުފުރެއްދުމަށްޓަކާ މި ބިންމަތީގަ ތިމަންނަ އިނބަ އިލާހުގެ އަޅުންނަށް ކަންތައްތައް ޒީނަތްތެރިކޮށް ދައްކާ ހުށީމޭ. ولأغوينهم أجمعين. އަދި އެ އެންމެން މަގުފުރައްދާ ހުށީމޭ. ކާކުތޯ މިހެން މި ބުނަނީ؟ އަޅުގަނޑުމެންގެ ޢަދާވާތްތެރިޔާ ޝައިޠާނާ. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހޭނެ އޭނާގެ ދަލުގަ ނުޖެހި އަޅުގަނޑުމެންގެ މި ޙަޔާތް ވޭތު ކުރުމަށް. އަދި ޝައިޠާނާ އަޅުގަނޑުމެން އޭނާގެ ދަލުގަ ޖައްސަން ބޭނުން ކުރަނީ ކޮން ކަންތައްތަކެއްތޯ؟ ހަވާ ނަފްސުގެ އެދުންތައް. ހަވާ ނަފްސުގެ އެދުންތައް ބޭނުން ކޮށްގެން ޝައިޠާނާ އަޅުގަނޑުމެން އޭނާގެ ދަލުގަ ޖައްސަނީ. ނިކަން ވިސްނާވަޑައިގަންނަވާ. އެކަން ވެސް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި ގޮތްގޮތަށް ބަޔާން ކުރައްވާފަވޭ. އެއީ އަޅުގަނޑުމެން އެއިން ވަޢުޡު ނަޞޭޙަތް ލިބިގަތުމަށްޓަކާ. ކޮބާތޯ ހަވާ ނަފްސުގެ އެދުންތައް؟ އޭގެ ތެރެއިން ބައެއް ކަންތައްތައް މިދަންނަވާ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ. ވަޙީ ކުރައްވަނީ، زين للناس حب الشهوات من النساء والبنين والقناطير المقنطرة من الذهب والفضة والخيل المسومة والأنعام والحرث ذلك متاع الحياة الدنيا والله عنده حسن المآب. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހެއްލުންތެރި ކުރުވާ ބައެއް ކަންތައްތައް ބަޔާން ކުރައްވާފަ. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިވަނީ ކޮން ކަމެއްތޯ؟ من النساء، އަންހެނުން. އަންހެނުންގެ ސަބަބުން އަޅުގަނޑުމެން ހެއްލުންތެރިވެގެން އެބަދޭ. އެއީ ކިހިނެއްތޯ؟ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ކީރިތި ޤުރުއާނުގަ ބަޔާންވެގެންވާ ގޮތުގަ އެންމެ ފުރަތަމަ ދުނިޔެމަތީގަ އޮހޮރުނު ލެޔަކީ އަންހެނަކަށްޓަކާ އޮހޮރުނު ލޭ. ޤާބީލާ ހާބީލުގެ ވާހަކަ ތިބޭފުޅުން އަޑުއައްސަވާފަ އޮންނާނެ. އާދަމް ޢަލައިހިއްސަލާމުގެ ދެ ދަރިކަލުން ކަމުގަވާ ޤާބީލާ ހާބީލް. ޤާބީލު ހާބީލު މަރާލީ ކީއްވެގެންތޯ؟ ކޮން ސަބަބަކާ ހުރެތޯ؟ ރީތި އަންހެނަކަށްޓަކާ. ހާބީލް ކާވެނި ކުރަން ޖެހޭ ރީތި އަންހެން ކުއްޖާ ޤާބީލަށް ނުލިބިގެން އެކަމާ ރުޅިއައިސްގެން ގޮސް ޤާބީލް ހާބީލް މަރާލި. ނިކަން ބައްލަވާ. އިންސާނާ އަންހެނަކަށްޓަކާ އޭނާގެ ބުއްދި ފަސްކޮށް ދިޔައީއޭ އިނގޭތޯ. ބުއްދިން ވިސްނުމުގެ ބަދަލުގަ އެއްކަލަ ހަވާ ނަފްސުގެ އެދުމުގަ ޖެހުނީމަ، އޭނާގެ ހިތް އޮންނަނީ މުޅިން ވިއްސިވިހާލިވެފަ. މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ އެންމެ މުހިއްމު ނުކުތާ. ހަވާ ނަފްސުގެ އެދުމުގަ ޖެހިއްޖިއްޔާ އޭނާޔަށް، އޭނާގެ ވިސްނުން ވަރަށް ހަނިވެގެން އަންނާނެ. އޭގެ ސަބަބުން ދެން އޭގެ ނަތީޖާއެއްވާ އެއްޗެއް ނުވިސްނާނެ އެއްގޮތަކަށް ވެސް. އަދި އޭގެ ކުރީގަ ތިމަންނަކީ ކާކުކަން ވެސް ހަނދާން ނެތިގެންދާނެ. އެހެންވީމަ، މި ހަވާ ނަފްސުގެ އެދުމުގެ ކޮންމެ ކަމަކީ އިންސާނާ ހަލާކުކޮށްލާ ކަމެއް. އެހެންވީމަ، އޭގެ ތެރެއިން އަޅުގަނޑުމެން ސަލާމަތްވާން މަސައްކަތް ކުރަން އެބަޖެހޭ. ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް ފެންނާނެ، އަޅުގަނޑުމެންނަށް އެނގޭ މިކަން ދުނިޔޭގަ މިހާރު ބޮޑުވެފައިވާ މިންވަރު، ދުނިޔޭގެ އެކި ތަންތާނގަ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭނެ ދުނިޔޭގެ އެކި އެކި ޤައުމުތަކުގަ ނައިޓް ކްލަބްތަކުގަ ހިނގާ ހަޅުތާލުތަކާ، ހަނގުރާމަތަކާ، އެތަންތާނގަ މީހުން ބައެއްފަހަރު ތަޅާފޮޅުމާ، މެރުމާ، މިކަހަލަ ކަންތައްތައް މި ހިނގަނީ ކީއްވެގެންތޯ؟ ހަމަ އަންހެނުންނަށްޓަކައި. އެހެންވީމަ މިފަދަ ކަންތައްތަކުން އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭނެ. ހަމަ އެއާއެކުގަ މި އާޔަތުގަ އައިސްފައިވާ އިންސާނާ ހެއްލުންތެރި ކުރުވާ އަނެއް ކަމަކީ ކޮން ކަމެއްތޯ؟ والقناطير المقنطرة من الذهب والفضة. ރަނާ ރިހީގެ ފުނިވަރުތައް، ރަނާ ރިހީގެ ޚަޒާނާތައް، މުދާތައް. އިންސާނާޔަކީ މުދަލަށް ދަހިވެތިވާ މީހެއް. އެ މުދަލަށް ދަހިވެތިވުމުގެ ސަބަބުން އޭނާ ހައްދު ފަހަނަޅާ އެބަދޭ ބައެއްފަހަރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާޔަށް މުދާ ދެއްވަނީ އިމްތިޙާނަކަށްޓަކާ. އެހެންވީމަ، މުދާ ދެއްވުމުން އަޅުގަނޑުމެން އެ މުދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ ގޮތުގަ އެ އިލާހުގެ މަގުގަ ހޭދަ ނުކުރާ ކަމަށް ވެއްޖިއްޔާ، ނުވަތަ އެ މުދަލުގެ ސަބަބުން ބޮޑާވެގަނެފިއްޔާ، ނުވަތަ އެ މުދަލުގެ ސަބަބުން އޭނާ ހައްދު ފަހަނަޅާ ހިނގައްޖިއްޔާ، އެހިސާބުން އޭނާ ހަލާކުވެގެންދާނެ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވޭ މުދާ ދެއްވި ބައެއް މީހުންގެ ވާހަކަ. އޭގެ ތެރެއިން އެއްވާހަކަޔަކީ ޤާރޫނުގެ ވާހަކަ. ޤާރޫނަށް ކިހާވަރަކަށްތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުދާ ދެއްވީ؟ އެނގިވަޑައިގަންނަވާނެ ކީރިތި ޤުރްއާނުގަ ބަޔާން ކުރައްވާފަވޭ. ما إن مفاتحه لتنوء بالعصبة أولي القوة. އޭނަގެ ޚަޒާނާގެ ތަޅުދަނޑިފަތި ގަދަފަދަ ވަރުގަދަ ޖަމާޢަތަކަށް ނޫނީ ނޫފުލެޔޭ. ﷲ އަކްބަރު. އޭނަގެ ޚަޒާނާގެ ތަޅުދަނޑިފަތި ވަރުގަދަ ގަދަފަދަ ޖަމާޢަތަކަށް ނޫނީ ނޫފުލެޔޭ. ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ. ކިހާ ގިނަ މުދަލެއްތޯ؟ ކިހާ ގިނަ ރަނާ ރިއްސެއްތޯ؟ އޭނަގެ ޤައުމުގެ މީހުން އޭނަ ކައިރީގަ ބުނީ ކީކޭތޯ؟ إذ قال له قومه لا تفرح. ކަލޭ ބޮޑާނުވާށޭ. ކަލެޔަށް ތިޔަ މުދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވީމަ، ކަލޭ މީސްތަކުންގެ މައްޗަށް ބޮޑާވެ ނުގަންނާށޭ. إن الله لا يحب الفرحين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑި ނުގަންނަވައޭ ބޮޑާވާ މީހުންނަކަށެއް. وابتغ فيما آتاك الله الدار الآخرة. އަދި ތިބާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ތިޔަ މުދަލުން އާޚިރަތަށްޓަކާ ހޭދަކުރާށޭ. އާޚިރަތް ލިބިގަންނާށޭ. އޭނަ ކީކޭތޯ ބުނީ؟ އޭނަ ހުރީ އެއްކަލަ މުދަލުގެ ސަބަބުން އޮޅިފަ. ތިމަންނައަށްވުރެ ބޮޑު މީހަކު ނެތިފަ. އޭނަ ހަނދާނެއް ނެތް އެއްގޮތަކަށް ވެސް އޭނަޔަށް އެހެން ދުވަހެއް އަތުވެދާނެ ކަމަކަށް. ދެން ކިހިނެއްތޯ ވީ؟ އޭނަ ބުނީ ތިމަންނަޔަށް މި މުދާ ލިބުނީ ތިމަންނަގެ އަމިއްލަ މަސައްކަތުންނޭ. لا حول ولا قوة إلا بالله. ދަންނަވަންތޯ، އެއްވެސް މީހަކަށް މުދާ ނުލިބޭނެ އޭނަގެ މަސައްކަތަކުން. މުދާ ދެއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ރަނގަޅު، އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭނެ. އެއީ އޮތްކަމެއް. އެހެން ނަމަވެސް، ކިތަންމެ މަސައްކަތެއް ކުރިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުދާ ނުދެއްވާ ފަރާތަކަށް މުދަލެއް ނުލިބޭނެ. އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ބަލަހައްޓަވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑުމެންނަށް ރިޒުޤު ދެއްވާ ފަރާތަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑުމެންނަށް ގިނަ މުދާ ދެއްވާ ފަރާތަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑުމެންނަށް ދަރިން ދެއްވާ ފަރާތަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑުމެންނަށް މަތިވެރި މަޤާމު ދެއްވާ ފަރާތަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް މިލްކުވެވޮޑިގެންވާ ފަރާތަކީ އެ އިލާހު. މިކަން ހަނދާން ނެތިއްޖިއްޔާ އޮތީ ގޯސްވެފަ. އޭނަ ހަނދާން ނެތުނީއޭ އިނގޭތޯ. ބައިވަރު މުދާ ލިބުނީމަ އޭނައަށް ހީވީ ދެން މި މުދަލޭ ތިމަންނަގެ ހުރިހާ ވެސް އެއްޗެކޭ. ދެން ތިމަންނައަކަށް ގޮތެއް ހަދާލެވޭނެ މީހަކު ނުހުންނާނެ. ނިކަން ބައްލަވާ އޭނަގެ ކަންތައް ނިމިގެން ދިޔަ ގޮތް. فخسفنا به وبداره الأرض. އޭނަގެ ގެޔާ، އޭނަޔާ، އޭނަގެ މުދަލާ، އެ ހުރިހާ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިމަށް ގަންބަވައިގަތީ. إنا لله وإنا إليه راجعون. މީ އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލު ކުރަން ޖެހޭ ހިސާބު. އެހެންވީމަ، މުދަލަކީ ވެސް އަޅުގަނޑުމެން މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ޣާފިލު ކޮށްލަފާނެ އެއްޗެއް. އޭގެ އަވާގަ އަޅުގަނޑުމެން ޖައްސަފާނެ އެއްޗެއް. އެކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. ދެން ހަމަ އެހެންމެ މުދަލާ ނިޢުމަތް ދެއްވި މީހެއްގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަހްފް ސޫރަތުގަ ގެންނަވާފަވޭ. އަޅުގަނޑުމެން ކޮންމެ ހުކުރު ދުވަހަކު ކަހްފް ސޫރަތް ކިޔަވަން. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާތޯ އެއީ ކާކުގެ ވާހަކަކަން؟ ވަރަށް ބޮޑު ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މީހެއްގެ ވާހަކަ. ދެ ބަގީޗާ އޭނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި. އެ ބަގީޗާތައް ވަނީ މޭބިސް ކަދުރާ، ކަދުރު ރުކާ، އެހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. އަގުބޮޑު މޭވާތަކުން ފުރިފަ. ދެ ބަގީޗާގެ މެދުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެ ބަގީޗާޔަށް ފެން ލިބޭނެ ގޮތް ހައްދަވާ ކޯރެއް ލައްވާފަވޭ. ހުރިހާ ނިޢުމަތެއް އޭނަގެ މައްޗަށް ފުރިހަމަ ކުރައްވާފަވަނީ. މޭވާ ފައްކާވެއްޖެ. ފައްކާވެ، މޭވާ ދޮންވެ ފައްކާވީމަ، ފައްކާވިއިރު އޭނަވެސް ހުރީ ފައްކާވެފަ. އޭނަ ހުރީ އެ ތިމަންނަވަރުގެ މީހަކު ނެތިފަ. ބޮޑާވެ ކިބުރުވެރިވެފަ. ކޯޗެއްގެ ސަބަބުންތޯ؟ އެއްކަލަ އެ ދެ ބަގީޗާގެ ސަބަބުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް ދެއްވި ބޮޑެތި ނިޢުމަތްތަކުގެ ސަބަބުން. އެކަން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވާހަކައިގަ ބަޔާންކޮށްދެއްވާފަވާ މޭރުން ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ. وكان له ثمر. އެ ދެ ބަގީޗާގެ އޭނަގެ މޭވާތައް ހުއްޓި. فقال لصاحبه وهو يحاوره. އޭނަގެ އެކުވެރިޔާއަށް އޭނަ ގެންގޮސް ދައްކަނީ އެއްކަލަ ދަނޑުތައް، އެ މަންޒަރު، އެ ނިޢުމަތް. އާދައިގެ ނިކަމެތި މީހަކަށް ދައްކާފަ މި ބުނަނީ ކީކޭތޯ؟ أنا أكثر منك مالا. ތިމަންނަ ކަލެއަށްވުރެ މާ މުދާ ގިނައޭ. ނިކަން ބައްލަވާ. އެހެންތޯ ބުނަންވީ؟ އޭނަ އަމިއްލައަށްތޯ އޭނަ އެ ލިބުނީ؟ أنا أكثر منك مالا. ބޮޑާކަމާ ކިބުރުވެރިކަން ފާޅުކުރީ. އޭނަގެ އެކުވެރިޔާއަކީ އޭނަގެ ކައިރީގަ ނިކަމެތި މީހެއްގެ ގޮތުގަ އޭނަ ދުށީ. وأعز نفرا. އަދި ތިމަންނަގެ ނިކަން ބަލާބަލާށޭ، މިތިބީ ތިމަންނަގެ ޚާދިމުންނޭ. ތިމަންނަގެ ޢިއްޒަތް ކަލޭ ބަލާބަލާށޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، އޭނަ އެ ބަގީޗާޔަށް ވަނީ އޭނަގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވަމުންނޭ. ودخل جنته وهو ظالم لنفسه. އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވުން. ކީއްވެތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތަށް އޭނަ ކުފުރު. އެހެންވެގެން. ދެން ކުރީގަ އަޅުގަނޑު ދެންނެވި ގޮތަށް މިހާރު އޭނަގެ ވިސްނުން ހުރީ ވަރަށް ހަނިވެފަ. އިނގޭތޯ؟ އެހެންވީމަ އޭނަ އެ ބުނަނީ ކީކޭތޯ؟ ދެން ބުނީ ކީކޭތޯ؟ ما أظن أن تبيد هذه أبدا. އޭނަގެ އެކުވެރިޔާ ކައިރީގަ މި ބުނަނީ، ما أظن أن تبيد هذه أبدا. މި ތަކެތި މީ ތިމަންނަގެ އަތުން ބީވެގެން ދާނެ އެއްޗެއްކަމުގަ ތިމަންނަ ނުދެކެމެ. މި ނިޢުމަތް މީ ބީވެގެން ދާނެ އެއްޗެއްކަމުގަ ނުދެކެމެ. އަދި އެއަށްވުރެ ވެސް ބޮޑު ބަހެއް ދެން ބުނި، وما أظن الساعة قائمة. ޤިޔާމަތް ވާނެ ކަމަކަށް ތިމަންނަ ނުދެކެމެ. لا حول ولا قوة إلا بالله. އެހެރީ އޭނަ އޮޅިފަ. އަމިއްލަ ނަފްސު މީހަކަށް އޮޅޭނީ އެހާވަރަކަށް ނޫންތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ މި ދުނިޔޭގަ، މި ދުނިޔެ ފޮނުއްވާ، މަންމަގެ ބަނޑުން ނެރުއްވާ، އޭނަ އެއްފަހަރުވެސް ވިސްނިތޯ މަންމަގެ ބަނޑުން އޭނަ މި ދުނިޔެއަށް އައިއިރު އޭނަގެ ހާލު؟ އެއްވެސް އާރެއް ބާރެއް ހުރި މީހެއްތޯ އޭނަ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ބާރު ޖައްސަވާ، އޭނަ ނިޢުމަތްތައް ފުރިހަމަ ކުރީމަ އޭނަ އޮޅުނީ. ކިބުރުވެރިވެގަތީ، ބޮޑާވެގަތީ. قال له صاحبه وهو يحاوره أكفرت بالذي خلقك من تراب ثم من نطفة ثم سواك رجلا. ދެން މި އަންނަނީ އެއްކަލަ ނިކަމެތި މީހާ. ނިކަން ބައްލަވާ. ނިކަމެތި މީހާގެ ވިސްނުމާ މީނަގެ ވިސްނުމާ ހުރި ތަފާތު. ނިކަމެތި މީހާގެ ވިސްނުން ފުޅާ ތަނަވަސް. އޭނައަށް އެބަ ފެނޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް ދެއްވާފައިވާ ނިޢުމަތް. ދިރިއުޅުމުގެ ނިޢުމަތް. އެހެނިހެން ކަންތައްތަކުގެ ނިޢުމަތް. ކިތަންމެ ނިކަމެތި ކަމުގައިވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް ޞިއްޙަތުގެ ނިޢުމަތް ދެއްވާފައި، ދިރިއުޅުމުގެ ނިޢުމަތް ދެއްވާފައި. އެހެންވީމަ އެކަމަށް އޭނަ ޝުކުރުވެރިވެ، އެއްކަލަ މީހާގެ ކައިރީގަ އޭނަ އެ ވާހަކަ ދެއްކުމުން މި ނިކަމެތި މީހާ މި ބުނަނީ، ކަލޭ މަށިން ހައްދަވާ، ނުޠުފާއެއްގެ ގޮތުގަ ލައްވާ، ފުރިހަމަ އިންސާނެއްގެ ގޮތުގަ ލެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކަލޭ ކާފިރުވީ ހެއްޔޭ؟ لكن هو الله ربي، އެކަމަކު އެއީ ތިމަންގެ ވެރި އިލާހެއް. ތިމަންނަ އެގޮތަކަށް ނަހަދާނަމޭ. ތިމަންނަ ﷲ އަށް ޝިރުކެއް ނުކުރާނަމޭ އެއްގޮތަކަށް ވެސް. ދެން އޭނަ ނަސޭހަތް ދެނީ، ކަލޭ މިގޮތަށް ހެދި ނަމަ ކިހާ ރަނގަޅުވީ ހެއްޔޭ؟ މިހެން ބުނި ނަމަ ކިހާ ރަނގަޅުވީ ހެއްޔޭ؟ މިހެން ބުނި ނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ ނަސޭހަތް ދެނީ. ކޮންމެއަކަސް މީނަގެ ނިމުން އައި ގޮތް ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ. وأحيط بثمره فأصبح يقلب كفيه على ما أنفق فيها وهي خاوية على عروشها ويقول يا ليتني لم أشرك بربي أحدا. ނިމުނީ ހުރިހާ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކަލަ ބަގީޗާއެއް ފޮނުއްވި، ހޮނު އެޅުއްވި. ނަތީޖާއަކީ އޭނަ އެ ބަގީޗާތައް ހައްދަން އޭނަ އަތުން ހޭދަކުރި ހޭދަވެސް ގެއްލިގެން ދިޔައީ. ދެއަތް ފޮޅަފޮޅާ އޭނަ ހުރި. ކީއްތޯ ކުރާނީ؟ ކިހިނެއްތޯ ހަދާނީ؟ ހުރިހާ ކަމެއް ނެތިގެން ދިޔައީ. ދެން އޭނައަށް ހަނދާން މިވީ އަދި ތިމަންނަޔަށްވުރެ މާ ބާރުގަދަ ފަރާތެއް އެބަ ވާކަން. ތިމަންނަގެ ވެރި ރައްބެއް ވާކަން ދެން ހަނދާން. ތިމަންނައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިރުކު ނުކުރެވުނު ނަމަ ކިހާ ރަނގަޅު ހެއްޔޭ؟ އެކަމަކު ވަގުތު ފާއިތުވެއްޖެ އިނގޭތޯ. ދެން ކީއްތޯ ކުރާނީ؟ ވަގުތު ފާއިތުވެއްޖެ އިނގޭތޯ. ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނެތި ކުރައްވައިފި. އެހެންވީމަ މީ އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލު ކުރަން ޖެހޭ ކަންތައްތަކަކީ. މިކަމަށް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަފާތު މޭރުންތަކުން ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެން ސަމާލު ކުރުވާފަވޭ. އެކަމަކު އަޅުގަނޑުމެންގެ ތެރެއިން ސަމާލު ވަނީ ކާކުތޯ؟ މީ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ މަޤްޞަދު ހަނދާން ނައްތާލައިގެން ނުވޭ. ޝައިޠާނާ އަޅުގަނޑުމެން މަގުފުރައްދާނެ ކަމަށް، ޝައިޠާނާ އަޅުގަނޑުމެން ތެދުމަގުން ކައްސުވާލަން މަސައްކަތް ކުރާކަން ހަނދާން ނައްތާލައިގެން ނުވޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يا أيها الناس، އޭ މީސްތަކުންނޭ، إن وعد الله حق، ހަމަ ކަށަވަރުން ﷲ ގެ ވަޢުދަކީ އެއީ ޙައްޤު ވަޢުދެކޭ. فلا تغرنكم الحياة الدنيا، ތިޔަބައިމީހުން ހެއްލުންތެރި ކުރިޔަ ނުދޭށޭ. ދުނިޔޭގެ މި ޙަޔާތް ތިޔަބައިމީހުން ހެއްލުންތެރި ކުރިޔަ ނުދޭށޭ. ولا يغرنكم بالله الغرور. އަދި ޝައިޠާނާ ތިޔަބައިމީހުން ހެއްލުންތެރި ކުރިޔަ ނުދޭށޭ. އެހެންވީމަ، މިފަދަ އާޔަތްތަކާ ދޭތެރޭގަ ވިސްނާ ފިކުރު ކުރަންޖެހޭ. މިކަންކަމުން ހަވާ ނަފްސުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ކުރަންޖެހޭ ކަމަކީ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ ޖިހާދު ކުރުން. އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ ޖިހާދު ކުރުން. އެކަމަށް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގޮވާލައްވާފަވޭ. ވަޙީ ކުރައްވަނީ، "والذين جاهدوا فينا لنهدينهم سبلنا." ތިމަން އިލާހުގެ މަގުގާ ގަދައަޅާ މަސައްކަތްކުރާ މީހުންނަށް ތިމަން އިލާހުގެ މަގު ދައްކަވާ ހުށީމެ. އެހެންވީމަ، މިކަންކަމުން ދުރުވެގަތުމަށް ގަދައަޅާ މަސައްކަތް ކުރަންވީ. ހަމަ އެހެންމެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، "الكيس من دان نفسه وعمل لما بعد الموت." ބުއްދިވެރިޔަކީ އެމީހާގެ ނަފްސު ސީދާކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި މަގުގާ ސީދާކޮށް، އާޚިރަތަށްޓަކާ މަސައްކަތް ކުރާ މީހާއެއް. "والعاجز من أتبع نفسه هواها." ނިކަމެތި މީހަކީ، ނުކުޅެދޭ މީހަކީ، އަމިއްލަ ނަފްސު، ހަވާ ނަފްސާ އެއްގޮތަށް ދޫކޮށްލާ މީހާ. ހަވާ ނަފްސުގެ ފަހަތުން ދުވާ މީހާ. "وتمنى على الله الأماني." އަދި އޭނަ އަބަދުވެސް އުއްމީދު ކުރާނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަ ކޮންމެސް ގޮތެއް މިންވަރު ކުރައްވާނެ ކަމަށް. އެގޮތަށް އުއްމީދުކޮށްގެން ހުންނަ މީހާއެއް ނިކަމެތި ނުކުޅެދޭ މީހަކީ. އެހެންވީމަ އަޅުގަނޑުމެން ވާންޖެހޭނީ ކުޅެދޭ މީހުންނަށް، ބުއްދިވެރިންނަށް، މި ހުރިހާ ނުބައިކަމަކުން ދުރުގަ ތިބޭ މީހުންނަށް، އަޅުގަނޑުމެންގެ ހަވާ ނަފްސާ ޖިހާދު ކުރާ މީހުންނަށް. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެނަށް އަބަދުވެސް ހަވާ ނަފްސުގެ އެދުންތަކުން ދުރުވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ސާބިތުވެ ތިބުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. سبحان الله وبحمده. سبحانك اللهم وبحمدك. نشهد أن لا إله إلا أنت. نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.